మహబూబాబాద్ జిల్లా కేంద్రంలోని ఆర్టీసీ బస్టాండ్ ప్రాంగణం గుంతలతో బురదమయంగా మారడంతో ప్రయాణికులు ఇబ్బందులు ఎదుర్కొంటున్నారు. ఈ విషయాన్ని తెలుసుకున్న ఎమ్మెల్యే శంకర్ నాయక్ అక్కడికి చేరుకుని పరిస్థితులను పరిశీలించారు. శాశ్వత మరమ్మతులకు చేసేందుకు సమయం పడుతుందని గ్రహించిన ఎమ్మెల్యే సొంత ఖర్చులతో ప్రాంగణం మరమ్మతులు చేపట్టారు. తానే స్వయంగా రెడీమిక్స్ను బురదగుంటలో పోసి మరమ్మతులు చేశారు. చూస్తే చాలా దారుణంగా ఉండే అంతా బస్సులు పడిపోయి టూ వీలర్స్ పడిపోయి చాలా ఇబ్బందికరంగా కనబడడం జరిగింది. వెంటనే స్పందించి ఏదో ఒకటి చేయాలి అని చెప్పేసి ఆలోచన వచ్చి సొంత ఖర్చులతో వెట్ మిక్స్ మెటీరియల్ తోటి మన టిప్పర్లతోటి పోసి ఇప్పుడు బాగు చేయించడం జరుగుతుంది. మొన్ననే 1 వీక్ అవుతుంది మా ప్రియతమ నాయకులు కేసీఆర్ గారికి అయ్యా బస్టాండ్ పరిస్థితి ఇట్లా ఉందని చెప్పేసి 57 లక్షల రూపాయలు మాత్రమే సీసీ రోడ్ పోయాలి అని చెప్పేసి అయ్యా మీ ఎస్డిఎఫ్ నుంచి శాంక్షన్ చేయండి అని చెప్పేసి